আসসালামু আলাইকুম। তো আশা করি আপনারা ভালা আছইন। আর রোজা কেমন যার কিলা দতরা কইবা। আর নেক্সট অইলো গিয়া আপনারার ডিমান্ড আছলো একটা লম্বা ভিডিও বানাইতাম। আর আমরা বানাইছি একটা লম্বা ভিডিও 45 মিনিটর। একটা গেছে কাইল আমরা আপলোড করছি। আপনারা দেখছইন অইতে পারে, আর যারা দেখছইন না, ডিসক্রিপশনো লিংক আছে, গিয়া দেখিলিবা। আর যদি বেশ লম্বা অয় তে কইবা, আগামীতে থুড়া বাট্টি করার চেষ্টা করমু। বুঝছইন না নি? আর ভিডিওটার বিষয়ে আমরার ডিরেক্টর ভাই কইবা। কোন ভিডিও? নেক্সট বলতে নেক্সট একটা ভিডিও আর ওটার বিষয়ে কইবা। আজকে একটা শুটিং করছি আজকে আমরা। যেটা শুটিং করা অইছে, ওটার বিষয়ে তাইন কইবা। আসসালামু আলাইকুম। সবারে অ্যাডভান্স ঈদ মুবারক। ইবার সব দিক থাকি আমরারে জানাইয়া দিতরা যে ঈদর নামাজ বাড়িতে আদায় করার লাগিয়া, ঈদগাত ভিড় না করার লাগিয়া। ইটার বায় আমরা সবে খেয়াল রাখবা, যাতে ঈদগাত ভিড় না করি, মসজিদো ভিড় না করি। কারণ ঈদর নামাজ, জুম্মার নামাজ থাকি ঈদর নামাজর গুরুত্ব কম, আলিম অকলে কইতরা। যেহেতু আমরা জুম্মার নামাজ যখন বাড়িত আদায় করিয়া, তাইলে ঈদর নামাজর লাগি তো আর অত হাই হুতাশ করিয়া, ঈদগাত জমিয়া, আর নিজর ধর্মরে বদনাম করিয়া লাভ নাই। এমনেও আমরার উপরে এই বদনাম যার না। ইটার প্রতি আপনারা একটু খেয়াল রাখবা। আর আজকে আমরা একটা নাটকর শুটিং করিয়া এইমাত্র আইয়া, আমরা একটু আগে আইয়া, মানে শুটিং শেষ করি একটু আগে আইছি আমরা। তা আজকের সম্পূর্ণ নাটকটা অইলো বর্তমান পরিস্থিতির উপরে, যে মহিলা অকলরে কুনু অবস্থায় বাড়ির গার্জেন হোক বা ভাই হোক, বইন হোক, কেউ মানে ঘরর মধ্যে আটকাই রাখতা পারতা না। এরা বাজারো এমনভাবে ছুটিছে আর যেলা নদী ভাঙ্গিয়া পানি ছুটে। মানে আমরার ওই যে সব দিক দিয়ে সেম অইবো, কারণ যতদিক যে দিক থাকি ফোন আর আওয়াজ শুনিয়ার, যে যেখান থাকি কথা কইতরা, সবে কইতরা, সব দিকে এক সমান। মানে আমরা বাড়ি থাকি বারনি বাদে সকালে দেখি এমনে খালা ওই বুরকা লাগাইয়া বেটিন ছুটিছইন, মানে দেখিয়া খুব খারাপ লাগে। আর যখন বাজারো এরা তো কাপড় আনাত যায় না, এরা তো করোনা আনাত যায়। কালকে যে সময় আনিয়া বেমারটা গাঁওত আছড়াইবা, আর এখন আমেরিকা থাকিয়া যেন আমরা শুনছি, নিউজ আইছে যেন ওটা যেন করোনার লগে আর লড়াই করা সম্ভব নায়, আর করোনারে বিদায় করার মতো কুনু শক্তি আমরার কাছে নাই, আর এই রোগটা স্থায়ী অই গেছে। যেহেতু এই রোগটা স্থায়ী অই গেছে, ইটা থাকি এখন বাঁচিয়া নিজে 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 থাকতায়, নিজর থাকি নিজে বাঁচিয়া থাকতায়। এখন আমরা মুসলিম সমাজর মানষে যে অবস্থা শুরু করছে, ইটা বাঁচার কুনু রাস্তা দেখিয়ার না। বিশেষ করি কুনু হিন্দু মহিলারে বাজারো দেখা যায় না, খুব কম, রেয়ার। আর কাপড়র দোকান খোলা অইছে, আর এমনে ধুম আমরা মুসলিম বেটিন্তে, যারারে নিষেধ, বেশিরভাগ যারার উপরে নিষেধ, আর দেওবন্দ থাকি লইয়া পৃথিবীর বিভিন্ন জাগা থাকি আলিম উলামা কেরাম অকলে নিষেধ করতা যে আপনারা বাড়িতে পারেন না, তারপরেও এরারে আটকানি যায় না, এরা বারইয়া বাজার করে। তে আমরা ও বিষয় বিষয়র নিয়া উপরে আর আমরা একটা নাটক বানাইছি। নাটকটা আশা করি আপনাইনতর খুব ভালা লাগবো। নাটকটা মানে জবরদস্ত অ্যাক্টিং অইছে ইটাত, বা যারা নতুন দুই একজন আছে এরা খুব ভালা অভিনয় করছে। আর আমরা পুরানাগুলো আছি, নাটকটা দেখার আমন্ত্রণ রইল সবার কাছে। আর বিশেষ করি আমরার লাগি দোয়া করবা, কারণ আপনাইনতর দোয়ার ভালোবাসায় তো আমরা আছি। আমরার তো উৎসাহ আপনারা জাগাইতা আর আপনারা নামাইতা, তাইলে যত বেশি আমরারে উৎসাহিত করবা, আমরা তত বেশি আপনাইনতরে ভালা ভালা নাটক দেওয়ার চেষ্টা করমু। আসসালামু আলাইকুম। আর নাটক কোন দিন দিবায়? ডেট দাও। বুধবারে। আশা করি বুধবার লাগাত আপনারা নাটক পাইলিবা। আর রিসেন্টলি আমরা ওই চ্যানেলো একটা গজল যদি কোনো আপলোড দিমু। অসুবিধা হয় না। আর এর ভিতরে আশা করি একটা গজল পাইবা এই ব্লগ চ্যানেলো। খুব সুন্দর একটা গজল আমরা শুট করছি, আপলোড করে দিমু। আর তো প্রায় আমরা দিয়ে যাওয়ার চেষ্টা করব। ভালা থাকবা, সুখে থাকবা, বাই। বাই।